रहमत वाला, तेरी इनायत या अल्लाह। माहे रमज़ां की हम रहमत पाएंगे। আলহামদুলিল্লাহ। আজকে আমি কই যাইরাম? আজকে আমার দুলাভাই আমার লগে। সো দুলাভাই, হ্যালো কউক্কা আমার ভিউয়ার্স অকলতরে। Hello. Hello, viewers. আমার 4 নম্বর দুলাভাই। সো আজকে আমরারে বার্মিংহাম লইয়া যাইরা, আমরা তিনো বইনরে ঈদর কাপড় দিতা। সো সকলে তখন জানো দেখি কত পাউন্ডর আমারে ঈদর কাপড় দেইন, আর ইস্তারি দিছইন না কিন্তু তাইন। ইস্তারি। সো আমি সকলর গেছে বিচার দিছি, আজকে আমারে ঈদর কাপড় দৌ লাগবো মাস্ট একটা। তুমি ঈদর কাপড় কিতা চাও? আমি শাড়ি, সালোয়ার কামিজ, জুয়েলারি, সোনা, রূপা, যা আছে তা। আমি মুজা এক জোড়া লইয়া দিমু। মুজা যা লাগতো নায়। হ্যাঁ? মুজা না, আজকে আমার একটা কুনু গরিবানা সুরত সালোয়ার কামিজ একটা দিলাইবা। সালোয়ার কামিজ, আচ্ছা, যা পাইবা। সো এখন আমরা আসলে গাড়িত, আর কাম নাই বাদে ফ্লাশ একটা পাইলাইছইন অলরেডি। আর যদি বেশি মাতাই, তে আরো তিন চাইরটা পাইবা, বাদে ব্যান্ড কইরা থইবো আমরারে। সো বার্মিংহাম গিয়া আপনারার লগে দেখাইমু কুনানো যাইরাম, কই যাইরাম, আর বাকি বাজু দেখাইমু ইনশাল্লাহ। সো আলহামদুলিল্লাহ, আমরা এখন মোটরওয়ে হামাইলাম। সো 1 ঘন্টা লাগবো, 1 ঘন্টা 20 মিনিটে আমরা বার্মিংহাম যাইমুগি। সো দেখি কত সময় লাগে, রাস্তা ভালা অইলে ইনশাল্লাহ যাইমুগি, নায় নি দুলাভাই? আর আমরার দুলাভাইয়ে তো গাড়িত গান উন বাজাইতে পারে না আমার লাগি, সো আর ভিডিও করতাম নায়। গান নায়, দুলাভাই গান হুনে না, দুলাভাই ওয়াজ হুনে। ওয়াজ না, ওই, ওই, sorry, sorry, sorry. এখন রোজা ভাইয়া দিন ওয়াজ লাগাইবা। আর ওয়াজ হুনি হুনি আমরা যাইমুগি ইনশাল্লাহ। Plane. East Midland, east Midland. বিয়ে করলে বিটা। তোরে ইউডে। এই। আল্লাহ গো। এই। বাবা, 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 আসো না তো। এরা ইউটিউবর মাঝে লেখা। وممن تبعك منهم أجمعين. বলে, قال فالحق, আমি আল্লাহ হক কথা বলি, আর হক কথা বলাই আমার অভ্যাস। সো এখন আমরা চাইর বইন, তিন বইন আগে আইছলাম, এখন বার্মিংহামর আরক বইনরে লইলাম। সো আমরা চাইর বইন আইছি স্টাফোর্ড রোড। ও তো স্টাফোর্ড রোড, ও দেখউক্কা, অইলো আমরা মিডিলো আছি। সো মিডিল থাকি একবারে এন্ড পর্যন্ত যাইমু, আবার এন্ড থাকি পয়লা আইমু শপিং করা। So Stafford road আইলে আসলে আমরা বইনাইন্তে একো সবো চাইরবার পাঁচবার হামাইও কই, ও একটা মিস অই গেছে। সো দেখিলাই ঈদর শপিংও কিতা কিতা পাইমু ইনশাল্লাহ। আর দেখমু সবাইন্তে যদি আমারে ভিডিও করবার দেয়, ইনশাল্লাহ আপনার সাথে শেয়ার করমু। আর নাইলে আর কিতা করমু, থুড়া থুড়া লুকাই লুকাই তুলমু নে। আর যারা আইতা চাইন স্টাফোর্ড রোড আইবা বার্মিংহাম, তো ইনশাল্লাহ আপনারা আমার ডেসক্রিপশন বক্সর মাঝে অ্যাড্রেস পাইবা। সো আমি অ্যাড্রেস দিমু, তো ওটা প্রেস করলে আপনারা দেখতে পারবা কুনানো, আপনারা কান্দাত অইলে ইনশাল্লাহ আইবা। তো আমি রাখিলাই এখন, আর সবাইন্তর কিতা দিমু নে আমি হামাইয়া, কুনটা নতুন কাপড় আইছে, কুনটা কিতা। আমি দেখাইরাম, একটা পয়লা আইছি শপর মাঝে। সো আমি খালি বারার বাজু দেখাইরাম, ভিতরে অ্যালাউড নাই, তারা আমারে ভিতর বাজু দিত নাই। তো মাশাআল্লাহ। ইবায়দি আস্তা স্টাফোর্ড রোড ফুইরা লইয়া যাইরা গিয়া ইন টাইম। উন্না দি। সো, রোজার লাগি আসলে তারা খালি তো ওয়েডিংর কাপড় দেখলাম, খালি ওয়েডিংর কাপড় অকল। কি যে সুন্দর। মাশাআল্লাহ। ও, আর একটা নতুন শপ। ওয়াও, মাশাআল্লাহ, খুব সুন্দর শপর ডেকোরেশন। যে সুন্দর। সো, খালি ওয়েডিংর কাপড় অকল তার মাঝে বেশি স্টাফোর্ড রোড। যারা যারা ওয়েডিংর লাগি শপিং করতা চাইন, বার্মিংহাম আইবা, Stafford road. Only হিজাব, ওখানর মাঝে হিজাব অকল পাইবা। মাশাআল্লাহ, খুব সুন্দর ভ্যারাইটিস কালারর হিজাব অকল আছে এখানর মাঝে। সো, আসলে আমরা এশিয়ান শপিং করতে অইলে স্টাফোর্ড রোডও সবচেয়ে বেটার আমি দেখছি। আর London green street থাকি আসলে দাম, কোয়ালিটি সবটা ওখানর মাঝে বালা। তো বার্মিংহাম গেলাম, গিয়া তো কুন্তাউ পাইলাম না। আর তো যে শপও যাই, খালি দেখা যায় সামনে খালি তা ব্রাইডালর আউটফিট অকল। আর এমনে সামারর লাগি সেলোয়ার কামিজ যেটা, ইন্ডিয়ান সেলোয়ার কামিজ, পাকিস্তানি সেলোয়ার কামিজ, এটা আসলে লাস্ট ইয়ার যেটা বার অইছে ওগুনো। আর নতুন কুন্তাউ নাই, আর লকডাউনর লাগি তারার স্টক অকলও নাই, তারার ডেলিভারিও আর না, যে শপও যাই সকলে খালি এক গানও কইরা যে তারার কাছে নাই। তো আমরা স্টাফোর্ড রোড গেলাম, আলমব্রুক রোড গেলাম, বার্মিংহাম। সো, কুনুখানো পাইলাম না নিজে কিনবার লাগি। পরে আমরা খালি আমরার বাচ্চাইন্তর লাগি লইয়া আইছি, আর আমরা চাইরো বইনে কুন্তাউ পাইলাম না। আর দুলাভাইর পকেটটা আবার গরম করিয়া থইয়া আইলাম আর কি। তো দুলাভাইরে কইলাম যে, "আপনে তো আমারে কুন্তা দিলা না, তো আমারে ঈদর সময় পয়সা দিলাইবা, ইনশাল্লাহ আমি ইগুন্দি নেক্সট টাইম আর গেলে আমি লইমু।" আর ও ওখানো আমারে আরোকটা ভিডিওর মাঝে আমার একজন বইনে আমারে কোয়েশ্চেন্স করছিলা যে, "নে আপু কই?" তা আমি ভিডিওর মাঝে কইও যাইরাম, একটা Birmingham Stafford road পড়ছে, স্টাফোর্ড রোড না Stafford road. So, এটা আপনারা যারা বার্মিংহাম থাকইন কি কিতা মারলেও, ও ম্যাপ মারলেও আপনারা পাইলিবা ইনশাল্লাহ। আমি আমার ডেসক্রিপশন বক্সর মাঝে আমি কিতাটা থইমু, অ্যাড্রেসটা থইমু, ইনশাল্লাহ আপনারা আইবা। আর ই শপর মাঝে মেহেন্দি, পরে কিতা গায়ে হলুদ, সিনিপান, আর কি ওয়েডিংর লাগি ছোটোখাটো পার্টির লাগি সব ধরনর জিনিস এখানর মাঝে আছে। মাশাআল্লাহ, খুব সুন্দর। এরপরে হান্ডি বাসনও মিলে, স্টেজর লাগি খুব সুন্দর সুন্দর জিনিস আছে। সো, আমি আগর ভিডিওত দেখাইছি, তারা আমারে তুলবার দেয় না, তো আমি লুকাই লুকাইয়া তলে দি দেখউক্কা, রুশে রুশে দৌড়ি দৌড়ি গিয়া ইতা তুলরাম। তো ইগুলা অত সুন্দর জিনিস অকল। তো এখান থাকি আরো কিছু কিছু জিনিস আমরা কিনছি, ইনশাল্লাহ নেক্সট আর কুনু ভিডিওতে দেখাইমু কিতা কিনছি। আর কিতা আপনারা ওখানো যাইবা, ইনশাল্লাহ সবতাউ পাইবা। So I hope আমার এক বইনে আমারে কোয়েশ্চেন্স করছিলা, তানোর আনসারটা পাইলিছইন। আর এখান থাকি আমরা কিছু কিছু জিনিস লইলাম, ওটার মাঝে আছে অনেকটা লইছি। আর তো ইগুনো লইলাম। আর তো সেলোয়ার কামিজর শপও গেছি, গিয়া আমরা চাইছিলাম শাড়িও তার লইতাম, শাড়ি উড়ি তার out of stock, কুন্তাউ নাই। আর কিতা করমু, আমরা স্যাড অইয়া আইলাম আর কি। চাইরো বইন কুন্তাউ পাইলাম না। তো আমার দুলাভাই খালি কইরা, "তে কিতা করতে, তে অত দূর থাকি আইলায় তুমরা, তে কুন্তা পাইলায় না।" তো আর কিতা করমু, পাইলাম না তে, আমরা তো কুন্তাউ করার নাই। আর তো দুলাভাইরে কইছি, ঈদর সময় দিতা দিবা ইনশাল্লাহ। আর আমার এক দুলাভাই না, আমার তিন দুলাভাই, তিনোজনেও দেইন। আর ও তো আমরা যাইরাম, এখনকু আটি আটি আত উত খালি, আমরা কুন্তা করার নাই। এখনকু আমরা যাইমুগি অন্য খানো, দেখি ওখানো গিয়া নি কুন্তা পাই। আর ও তো ইতা এক ডিজাইনর সবতা, লাস্ট সামারও যেটা বার অইছিল, দিস ইয়ারও সমান। তো ওখানোর লাগি আমরা কুন্তা পারছি না আনতাম। আর তো শপর ভিতরে কুনু কুনু শপও আমারে দিলাইছইন, তারা কইছইন, "ওকে, অসুবিধা নাই, আপনে তুলতা পারবা, ও একটাত আছে।" সো, ও ডলির মাঝে আমি দেখাইছি, তো আমারে কইরা সবতা তুলইন না জানো। আর তো তারা কেনে তুলবার দেয় না, কারণ তারা কইরা যে লকডাউনর লাগি তো সব আইন বন্ধ অই যায়। প্লাস যারা ঘরর মাঝে অনলাইন বিজনেস করইন, তো তারা বুঝিন কপি করিলাইন ও কারণে। তো ওটা লাগি আর কি তুলবার দেয় না। তো আমিও আসলে সকল শপও ইতা তুলতাম চাইছিও না, কই দরকার নাই, তারা যেলা কইছে ওলানো থাকি। কিতা করমু আর, তা তুলাতুলির দরকার নাই, যেগুন তো পাইছি ওগুন তুলছি। তো এখন আছি আমরা কিতা আলমব্রুক রোড। ওই যে বার্মিংহাম পড়ছে, এটার অ্যাড্রেসও পাইবা ডেসক্রিপশন বক্সে। তো আলমব্রুক রোড কিন্তু গ্রিন স্ট্রিটর লাখানি, লন্ডন যে গ্রিন স্ট্রিট, কিতা কিতা লই, লইলে অনেক লম্বা। তো আমরা খালি এক সাইড। খালি আমরা ও মাথা থাকি ও মাথাত গেছি। আর একটা জমজমর শপ আছে, অত সুন্দর জিনিস, এখানো সৌদি থাকি লাগাইয়া দুবাইর যত জাতর জিনিস আকি আছে, বুরকা, স্কার্ফ, বুক, আতর, ডিসপ্লের জিনিস, বাচ্চাইন্তর, কিডসর, সকলতার, প্লাস শোকেসো থইবার অনেক জিনিস, এরপরে তসবি ফ্রেম, শোকেসর যে আপনার ও ডিসপ্লে কতটা আছে ওগুনো মিলে, প্লাস আপনার ডিনার সেটও তা খুব সুন্দর দামি দামি ডিনার সেটও তারার কাছে আছে। ইনশাল্লাহ আইবা আপনারা, এখানো আইয়া ঘুরে উইরা যাইবা। আর ইটা কিন্তু অনেক এক্সপেন্সিভ আসলে, একটু দাম। এই জমজমর শপো একটু দাম, কারণ ইটা ডাইরেক্ট তারা দুবাই থাকি আর সৌদি থাকি তারা আনইন। আর কোনো কিছু নষ্ট অইলে তারা আবার ইগুনতরে ব্যাকও নেইন। সো ইনশাল্লাহ আপনারা ঘুরে আইবা। আর ও তো এখন দেখউক্কা, এনজয় করউক্কা আমার শপিংটা। যদি ভালা লাগে অবশ্যই like, comment, share করবা। আমারে কোনো ধরনের রিকোয়েস্ট থাকলে, কোয়েশ্চেন্স থাকলে অবশ্যই আমারে কোয়েশ্চেন্স করবা। আর তো কিতা করমু, আমরা তো পাইলাম না ঈদর কাপড়, ভেরি স্যাড। আমার দুলাভাইরে কইছি, "ওটা তো আমারে দিলাউক্কা, 500-600 পাউন্ড ওটার দাম।" তো কইরা লইলা। আমি আসলে ইটা জোক করছি, ইটা অনেক দাম, 600 থাকি আরো উপরে। সো ইটা ডিসপ্লে লাগি, ঘরর লাগি খুব সুন্দর। আর ও দেখউক্কা আরো কিছু জিনিস আছে, আসলে আপনারা এনজয় করউক্কা। আর আমি কিতা কিতা আনছি ইনশাল্লাহ আপনারারে দেখাইমু, আমার লগে থাকবা। তো দেখউক্কা ডিনার সেট, এই ডিনার সেটর দাম আমি জিকাইছলাম। সো তারা কয় ডিপেন্ড করে আপনে কয় পিস কইরা লইরা। সো সবটা যদি 12 পিস কইরা লইন, তে ইগুলা কিন্তু লাইক 500-600-700 পর্যন্ত যাইতে পারে, আরও বেশি। আর লাইক ছয় পিস কইরা লইলে ওলান 500র কান্দাত অই যায়। সো তারা আমারে এক্সাম্পল দিছে যে 12 পিস কইরা যুন লইন, লাইক 1100 থাকি 1200র ভিতরে অই যায় একটা ডিনার সেট। ইটা কিন্তু যে দামি ডিনার সেট অকল ইকটার মাঝে আছে, অত দাম। তো আমার কাছে ও ডিনার সেটটা খুব সুন্দর লাগছে, একবারে প্লেন আর একটা কিতা দেওয়া সাইডে দি স্ট্রাইপ একটা দেওয়া। এখন কেউ আমরা এই শপ থাকি আইছি, আইয়া আর একটা কাপড়র শপো হামাইলাম। সো ইখানো বাচ্চাইন্তর কাপড় আমরা দেখলাম, তারপরেও ইটা আসলে আমরা পাইছি না, যেটা চাই সাইজ উইজ নাই। আর ইগুনতর মাঝে দেখলাম আছে আমরার কাছে, তো আর ইগুনা লওয়া অইছে না। আর ও একটা কিতা দেখলাম, তারার ডলি একটা ইলেকট্রিকর, তো গুগুরায়, তো ওটা আমি রেকর্ড করলাম, পরে তারা আমারে কর, "তুই যে সুন্দর কইরা মাতরে, ইটা কিতা করস, তুই ব্লগিং করস না?" আমি কইলাম, "অয়, আমি ব্লগিং করি।" তে আমারে দিবে নি তুলবা, কয়, "তে সুন্দর কইরা তুলিলা।" আর পরে আমি করে দি, আমার বিহাইন্ড যে কিতা আছিল, স্পেস নাই আমি উবাইবার, সো আমি পুরা দূরই থাকি তুলতাম পারলাম না। তো ইখানর মাঝে বার্মিংহাম থাকি আমরা তো শপিং করলাম, পরে নিজর লাগি কুনতা পাইলাম না, নামাজর স্কার্ফ, মেহেন্দি আনছি, আমার ছেলে দুইজনর লাগি থুব আনছি। ও ওগুন শপিং, আর আমার বইনিন্তেও সেম, তারার ছেলে মেয়ের লাগি নামাজর স্কার্ফ আর থুব, বোতার, আমরা বইনিন্তে কুনতা পাইলাম না। তো সুন্দর আছিল। তো এখন আমরা বইনর ঘরো আইছি শপ থাকি। সো ইনো ইফতার করছে, হাসির কথা হুনউক্কা। আমি নানি কিতার ফোন থইছি রেকর্ডর মাঝে, বাট আমি রেকর্ডও প্রেস করছি না। আমরা হাফ খাইলিছি, খাইয়া অইয়া শেষ, তারপরে দেখি আমার রেকর্ড নাই, স্টপ। এরপরে আমি আবার খানি থুড়া থুড়া প্লেটো লইলাম, সকলে লইয়া তো আমরা খাইরাম। কেরেলা চাটনি আর পাতলা খিচুড়ি আর চানা দিয়া যে মজা করি আমরা কিতা বানাইছলাম, চাটনি বানাইছলাম। যারা যারা খাইছইন না, ইনশাল্লাহ খাইবা রোজা মাসো। কেরেলা চাটনি অনেক ফেভারিট, আর আমার দুলাভাই সব সময় খাইন, তা তানর লাগি আমার বইনে কেরেলা আনছইন, তো আমি চাটনি করছি। তো আমরা তড়াতড়ি করি শপ থাকি আইছি, আইয়া চাইরো বইনে তড়াতড়ি করি ইফতার বানাইলাম। আর আমরার বউ একজন আছলা, আমার বইন ফুতর বউ, তো তাইন কিছু ইটা প্রিপারেশন কইরা রাখছইন, জাস্ট খালি আমরা আইয়া কি গরম টরম ওটা করলাম, করিয়া তো খাইলাম। তো এনজয় করলাম। রাইত 12টার সময় আইছি ঘরো মাঝে। আর আগে আমার বইনে আবার মাছ বিরান কিতা করছইন যেন আমরা সেহরি কইরা আইতাম, বাট আমরা সেহরি আর করতাম পারছি না। আমরারে বাদে কন্টেনারো করি করি দিলা। তো খাইলাম আর কি, আর লইও আইলাম লগে করি। আর যারা কেরেলার চাটনি খাইছইন না খিচুড়ি দিয়া ইফতারর মাঝে, ইনশাল্লাহ খাইবা, দেখবা, একদিন ট্রাই কইরা দেখবা, পরে আমারে মেসেজ কইরা জানাইবা। দেখবা আপনারার আসলে খুব মজাও লাগে আর পেট ভরি যায়, বেশি কুন্তা আর খাওয়া লাগে না। যারা ডায়াবেটিক্স তারার লাগি আসলে বালা আরো কেরেলার চাটনি খিচুড়ি দিয়া, তারা আর বেশি কুন্তা না খাইলেও কিন্তু হয়। তো শেষ, এখন কো আমরা ঘরো আইর, আমরা রাইত 12টার সময় আবার তুরা তুললাম, কইতে ঘরো আইওই, ঘরো আইলে আর পরে কিতা, গাড়ির মাঝেও ঘুমাই গেছি, আর কইতাম পারছি না কোন সময় আইছি। আর বেশি টায়ার্ড আছলাম। আমার দুলাভাই কইরা 1 ঘন্টা 20 মিনিট ওলান লাগে, বাট আমরা লাগছে যেন আরো জলদিও আইছি। আর কত সময় পরে আমার দুলাভাই আমারে কিতা হাক মারইন, আমি একলা, তোমরা সকল ঘুমো, আমি একলা ড্রাইভিং কররাম, তোমরা উঠো জলদি। তো উঠি ফাল মাইরা, তো অত সময় তানোর লগে মাইতা ইতা ওতা করে করে আমরা ঘরো আইছি ইনশাল্লাহ। তো ভিউয়ার্স অকল, বালা লাগছে নি আপনারার? যদি বালা লাগে অবশ্যই আমারে জানাইবা। আর এই তো দেখউক্কা, কিতা ঘরো আইরাম। তো আজকে এই পর্যন্ত, সুস্থ থাকুক্কা, আসসালামু আলাইকুম, আল্লাহ হাফেজ, রমাদান মুবারক। নবীজির ইন্তেকালে।